రే మామ లంచ్ టైం అయిందిరా, తిందాం. శివరాత్రి కదరా. బిర్యానీ తెచ్చిన రాబ్బే. బిర్యానీయా? లేదురా, ఈరోజు శివరాత్రి కదా, ఫాస్టింగ్ ఉన్నా. ఫాస్టింగా? తినకుండా ఉంటావారా అసలు నువ్వు? ఫ్రూట్స్ తింటారా అంతే. ఏం తెచ్చుకున్నావు? సరిపోతాయారా? సాల్మమ్మ ఇంకా అడ్జస్ట్ అవుతా. మరి నాకు తెలిసిన ఉన్నాడు ఒకడు ఫ్రూట్ షాప్ వాడు, వాడిని అడిగితే ఇంకా కొన్ని తెచ్చినాడు కదరా. కొన్ని ఫ్రూట్స్ మిస్ అయినట్టు నువ్వు. అన్ని దీన్ని ఫాస్టింగ్ అంటారా? పందికొక్క నేల.